ये शायरी है हमारी। तो ভালোবাসা যারা করেছো তাদেরকে বলছি আর কি, अगर जान देनी है तो दो अपने वतन के लिए, जान देनी है तो दो अपने वतन के लिए, क्यों जान दे रहे हो एक रात की दुल्हन के लिए। जान देनी है तो दो अपने वतन के लिए, क्यों जान दे रहे हो एक रात की दुल्हन के लिए। यूं ही भटकते रह जाओगे महबूब की गलियों में, यूं ही भटकते रह जाओगे महबूब की गलियों में, कोई चंदा भी ना देगा तो गज कफन के लिए, कफन के लिए। তাই তো নাকি ভাই? ঠিক আছে দাদা, ঠিক আছে বন্ধুরা, থ্যাংক ইউ, ধন্যবাদ আপনাদেরকে। তো এটাই বলছি, একটু চিন্তা ভাবনা করে করো যা বলছি আর কি। তো আমরা ক্যাচ ক্যাচ করছে কেন, ক্যাচ ক্যাচ করছে কেন, ধরে এলাম ভালো করে। তো ঠিক আছে বন্ধু, থ্যাংক ইউ, ধন্যবাদ, খুব ভালো রেসপন্স পেয়েছি আপনাদের আর কি। তো গুরু আমি আছি আপনাদের জন্য, চাপ নেই, মেবি হু আপ হো না, আমার এই মধুগুলো কিন্তু পেয়ে গেছি, চাপ নেই। তো আসলে খুব ভালো একটা গান এই মুহূর্তে গান।